హౌస్ కన్స్ట్రక్షన్ డే 13. మనకైతే పొద్దున్న ఇసుక ఇంకా కంకర ఇంకా ఇటుకలు అయితే వచ్చినాయి. బ్రిక్స్ అయితే ఇటుకలకైతే మొత్తం 21,500, దొడ్డి కంకరకేమో 2,500. మళ్ళీ సిమెంట్ సంచులు ఏమో 3,800 అయింది. సిమెంట్ సంచులకి లేబర్ మెటీరియల్ కాస్ట్ వచ్చి మొత్తం 24,000 అయితే వచ్చింది మనకి డే 13లో. ఇక మనలో అయితే ట్యాంక్ స్టార్ట్ చేసారు. ట్యాంక్ ఇది బ్రిక్స్ పెట్టి ట్యాంక్ కడుతారు అనమాట. ఇక సాయంత్రం అయింది. మరిన్ని అప్డేట్ కోసం నెక్స్ట్ వీడియో లైక్ చేయండి, షేర్ చేయండి, కామెంట్ ఇలా మర్చిపోకండి.